మన ప్రభువును రక్షకుడైన క్రీస్తు యేసు నామమున గ్రేస్ టీవీ ప్రేక్షకులందరికీ నా శుభాభివందనాలు. ప్రియులారా, క్రీస్తు ప్రభు యొక్క రెండవ రాకడ గురించి కొద్ది నెలలుగా మరి టీవీలో చెప్పాలి అనుకుంటున్నాను. చివరికి దేవుని చిత్తానుకూలంగా ఇక్కడి నుంచి కొన్ని ఎపిసోడ్లు కొన్ని రోజుల పాటు ప్రభు రాకడ గురించిన వర్తమానాలు మీకు అందించడానికి ఇష్టపడుతున్నాను. చిన్న ప్రార్థన చేసుకుంటాను. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా తండ్రి, మీ అపారమైన ప్రేమ కృపను బట్టి మీకు లెక్కలేని వందనాలు స్తోత్రాలు చెల్లిస్తున్నాను. నాయన, ఇదిగో నీ రాకడ బహు సమీపంగా ఉందని గుర్తెరిగి నాయన మీ రాకడ గురించి వర్తమానము సర్వ జనులు వినాలని, ఏ ఒక్క పాపి నశించిపోవడం మీకు ఇష్టం లేదు కనుక నాయన ఇక అందరికీ తెలియపరచాలనే ఆశతో ఈ గ్రేస్ టీవీ వారి సహకారంతో నాయన మాట్లాడుతుండగా మీరే మీ స్వరాన్ని వినిపించండి. నాయన నన్ను మరుగుపరచండి. మీ వాక్యం ద్వారా నన్ను మమ్మల్ని అందరినీ బలపరచమని నజరేయుడైన యేసు నామమున వేడుకుంటున్నాం పరమ తండ్రి, ఆమేన్. పరిశుద్ధ గ్రంథం నుండి దానియేలు గ్రంథం 12వ అధ్యాయము. దానియేలు అనేటువంటి ఒక భక్తుడు ఉన్నాడు. ఆయన దేవునందు భయభక్తులు కలిగినటువంటి వాడు. ఆ దానియేలుకి దేవుని యొక్క దర్శనం క్రీస్తు పూర్వము 605 సంవత్సరాల క్రితం దానియేలు గారికి దర్శనం జరిగింది. ఏ విధంగా దర్శనం జరిగింది అంటే, నెబుకద్నెజరు రాజు పరిపాలన కాలంలో నెబుకద్నెజరు ఒక కల కన్నాడు. ఆ కల కన్నప్పుడు మరి ఆ కళ యొక్క భావాన్ని వివరించడానికి దానియేలు గారు మరి సిద్ధపడినప్పుడు ఆ కళ అంతా కూడా తనకు వచ్చిన కళ అంతా వివరంగా చెప్పాడు. ఒక రాయి వస్తుందని చెప్పాడు. ఆ ఆఖరు ఆ యుగాంతంలో భూమి మీద ఒక రాయి వస్తుంది. ఆ రాయి సమస్తమైన దేశాలను నాశనం చేస్తుంది అని చెప్పాడు. అది అటువంటి విషయాలన్నీ కూడా మనం ఈ ఎపిసోడ్లో చూద్దాం. దానియేలు గ్రంథం 12వ అధ్యాయము 1వ వచనం. ఆ కాలమందు నీ జనుల పక్షమున నిలుచున్నట్టి మహాధిపతియగు మిఖాయేలు వచ్చును. అప్పుడు నీ జనులు రాజ్యముగా కూడిన కాలము మొదలుకొని ఈ కాలం వరకు ఎన్నటికి కలిగినంత ఆపద కలుగును. అయితే నీ జనులలో గ్రంథమునందు దాఖలైన వారెవరో వారు తప్పించుకున్నారు. మరియు సమాధుల్లో నిద్రించి అనేకులు మేలుకొందరు. కొందరు నిత్య జీవానికి వెళతారు, కొందరు నిందల పాలవుతారు. హేయులగుటకును మేలుకొందరు. ఇక్కడ దానియేలు గారు మహాధిపతి మిఖాయేలు ఈ లోకానికి వస్తాడన్నారు. ఈ మిఖాయేలు ఎవరు? ఈ మహాధిపతి ఎవరు? ఈ మహాధిపతి ఎవరు అంటే, దానియేలు గారేమో మహాధిపతి అన్నాడు. అప్పటికే యేసుక్రీస్తు ప్రభు అని పేరు, యేసు ప్రభు అని పేరు పెట్టబడలేదు, నామకరణం లేదు, యేసు ప్రభు పుట్టనే లేదు. కానీ రాబో కాలం గురించి చెప్పాడు. రాబో కాలంలో మహాధిపతి ఒక ఆయన వస్తాడు ఈ లోకానికి. ఆ మిఖాయేలు అని సంబోధించాడు, కానీ మిఖాయేలు కాదు. అంటే మిఖాయేలు అంటే ప్రధాన దూత. కానీ ఇక ఎటువంటి పేరు పెట్టాలో తెలియక మహాధిపతి యొక్క మిఖాయేలు అన్నాడు. అలాగే పౌలు గారు ఒక మాట అన్నాడు. 1 తెస్సలోనికీయులకు రాసిన పత్రిక 4వ అధ్యాయము 16వ వచనం. ఆర్భాటంతోనూ ప్రధాన దూత శబ్దంతోనూ దేవుని బూరతోనూ పరలోకము నుండి దిగి వస్తే, ఆర్భాటంతో ప్రధాన దూత శబ్దంతో పరలోకము నుండి ప్రభువు దిగి వస్తాడు. క్రీస్తునందుండి మృతులైన వారు మొదట లేస్తారు. ఆ మీదట సజీవులైనటువంటి మనము ఏకంగా ప్రభుని ఎదుర్కొంటూ ఆకాశ మండలం మీద మేఘముల మీద కొనిపోబడదాము. కనుక ఇక్కడ పౌలు గారు ఏమన్నాడంటే ప్రభువు అన్నాడు. అంటే ఈ లోకానికి వచ్చేది ఎవరు? ప్రభువు. మహాధిపతి యొక్క మిఖాయేలు ఈ లోకానికి వచ్చేది ప్రభువు. అలాగే మోషే గారు కూడా ఏమన్నాడంటే ఆయన వచ్చినప్పుడు మృతులు లేస్తారని సూచించాడు. లూకాసు వార్త 20వ అధ్యాయం 37వ వచనం. ప్రభువు ఎవరు? ఈ ప్రభువు మహాధిపతి యొక్క మిఖాయేలు ఎవరు? ప్రభువు అబ్రహాము దేవుడనియు, ఇస్సాకు దేవుడనియు, యాకోబు దేవుడనియు చెప్పుచు
ఆ ప్రభు వచ్చినప్పుడు మృతులు లేస్తారని మోషే గారు సూచించారు. మహాధిపతి మిఖాయేలు అన్నాడు దానియేలు గారు. అలాగనే మనం చూసినప్పుడు ప్రభు అని పౌలు గారు సూచించాడు. అలాగనే మహాధిపతి మిఖాయేలు, ప్రభువు, అలాగే మోషే గారు కూడా సూచించాడు. యెషయా గ్రంథం 9వ అధ్యాయము 6వ వచనం, ఆయనకు నిత్యుడగు తండ్రి సమాధానకర్తయగు అధిపతి అని. ఏ అధిపతి? సమాధానకర్తయగు అధిపతి, మహాధిపతి యగు మిఖాయేలు. అంటే ఇంకా ఆయనకంటే పెద్ద అధిపతి ఇంకెవరు కూడా లోకంలో ఉండరు. అలాగే ఇంకొక చోట మనం చూసినప్పుడు యెహోషువ గ్రంథము 5వ అధ్యాయము 13వ వచనం, ఎరికో ప్రాంతంలో ఉన్నప్పుడు యెహోషువ అతడు కన్నులెత్తి చూడగా దూసిన కత్తి చేత పట్టుకుని ఒకడు అతని ఎదుట నిలిచి ఉండెను. యెహోషువ అతని యొద్దకు వెళ్ళి, నీవు మా పక్షమున ఉన్నవాడవా, మా విరోధుల పక్షమున ఉన్నవాడవా అని అడగగా అతడు కాదు, నేను యెహోవా సేనాధిపతిగా. ఎవరండి? ప్రభు యెహోవా యొక్క సేనాధిపతి. అంటే మనం ఇప్పటి వరకు మహాధిపతి మిఖాయేలు, ఇక ఏవేవో మనం చూసాం. ఈ అందరికంటే సేనాపతి ఎవరికి సేనాధిపతి? ప్రభు అయిన యెహోవా దేవునికి సేనాధిపతి. ఇట్టి సేనాధిపతి లోకానికి వచ్చినప్పుడు ఏమైపోతుందో ఒక్కసారి చూద్దాం. కడబోర శబ్దంతో, దేవుని బోరతో పరలోకము నుండి ప్రభు దిగి వస్తాడు. വലിയ കാഹളത്തോടും ശക്തിയോടും മഹത്വം വാനമേഘങ്ങളിൽ വരും. ఆయన పొడిచిన వారు చూస్తారు. లోకమంతా కూడా ఆయనకు రాకుండా చూస్తుంది. సమాధుల్లో నిద్రించి అనేకులు మేలుకుంటారు. అలాగనే సజీవులైనటువంటి మనం కూడా చూస్తాము. సమాధులలో నిద్రించి అనేకులు మేలుకుంటున్నారు. క్రీస్తు ప్రభులో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా మహిమ శరీరాన్ని ధరించుకుంటారు. అప్పుడు గ్రంథాలు విప్పబడతాయి. ചെറിയവരും വലിയവരും ഒരുപോലെ യേശുക്രിസ്തുവിന്റെ സിംഹാസനത്തിന് മുൻപിൽ നിൽക്കേണ്ടി വരും. కొందరు నిందల పాలై నిత్య నరకాగ్నికి లోనవుతున్నారు. నీవు ప్రభు అయిన యేసుక్రీస్తులో ఉన్నట్లయితే నీవు ఎత్తపడతావు ప్రభు యొక్క రాకడలో. నీవు లేనట్లయితే నిత్యమైన అగ్నిగుండం, అగ్ని ఆరదు, పురుగు చావదు. ఈ లోకమేం సుఖంగా ఉన్నది, ఈ లోకంలోనే సుఖం అనుభవిందాం అనుకునేటువంటి వారందరూ కూడా యుగ యుగాలు మండేటువంటి అగ్నిగుండంలో పాలు పొందుతారు. ఇప్పుడు ఆయన వచ్చినప్పుడు, మహాధిపతి వచ్చినప్పుడు సమాధుల్లో నిద్రించిన అనేకులు మేలుకుంటారు.
కొందరు నిత్య జీవానికి, కొందరు నిత్య నాశనానికి వెళ్తారు. అసలు సమాధిలో నిద్రించు అనేకులు ఎలా మేలుకుంటారు? అవి ఎండిన ఎముకలు అయిపోయినాయి కదా, అవి భూస్థాపితం అయిపోయినాయి కదా. అయితే కొన్ని వేల సంవత్సరాల క్రితానికి భూస్థాపితమైపోయినటువంటి ఆ ఎముకలు ఎలాగ జీవం పోసుకుంటాయి? యెహెజ్కేలు గ్రంథం 37వ అధ్యాయము 2వ వచనం. ఎముకలు అనేకములు ఆ లోయలో ఉండెను, అవి కేవలం ఎండిపోయినటువంటి ఎముకలు. ఆయన ప్రవక్తతో ఏమంటున్నాడంటే, నరపుత్రుడా, ఎండిపోయిన ఎముకలు బ్రతకగలవా అని నన్ను అడగగా, అయ్యా యెహోవా నీకే తెలియను అనగా, అందుకు ఆయన, ఓ ప్రవక్త, నీ ప్రవచనం ఎత్తి ఎండిపోయిన ఎముకలతో ఎలా మాట్లాడు. ఎండిపోయిన ఎముకలారా, యెహోవా మాట ఆలకించండి. యెహోవా మాట ఆలకించినప్పుడు ఎంత ఎండిపోయిన ఎముకలైనా తిరిగి బ్రతకగలవు. యెహోవా మాట ఆలకించినప్పుడు నువ్వెంత నష్టపోయినా, ఎంత శ్రమ అయినా, బాధ అయినా, కష్టాలైనా, ఎన్ని రోగాలైనా, ఎండిపోయినటువంటి ఎముకలను కూడా తిరిగి బ్రతికించగలిగినటువంటి సమర్థుడు ఆయన. ఎండిపోయిన ఎముకలారా, యెహోవా మాట ఆలకించుడి. ఈ ఎముకలకు ప్రభు అయిన యెహోవా సెలవిచ్చినది ఏమనగా, మీరు బ్రతుకున్నట్లు మీలోనికి నేను జీవాత్మను రప్పించుచున్నాను. చర్మము కప్పి మీ మీద మాంసం పొదిగి చర్మం మీ మీద కప్పెదను. మీలో జీవాత్మను ఉంచగా మీరు బ్రతుకుదురు. అప్పుడు నేను యెహోవానై ఉన్నానని మీరు తెలుసుకుందరు. కనుక క్రీస్తు ప్రభు ఆ మహాధిపతి మికాయేలు వచ్చినప్పుడు, ఆ ప్రభు అయినటువంటి యేసుక్రీస్తు వారు వచ్చినప్పుడు ఎలాగన ఎముకలు బ్రతకగలవంటే, అదిగో యెహెజ్కేలు మాట, దేవుని యొక్క మాట, నీ ఎలాగన ప్రవచించమన్నాడు. మరి దేవుడు యెహెజ్కేలును వాడుకున్నాడు ఆ దినాల్లో. ఇప్పుడు ప్రభు అయిన యేసుక్రీస్తు తన కుమారుడు, ఆయనే కుమారుని రూపంలో ఈ లోకానికి వచ్చాడు. ఇప్పుడు ఆయనకు అసాధ్యమైనది కూడా లేదు. ఎండిపోయిన ఎముకలు సైతం తిరిగి పునర్జీవింప చేయగలిగిన శక్తిమంతుడు. ఒకసారి అది కూడా చూద్దాం, చూడండి. అదిగో ప్రవక్త వచ్చాడు, దేవుడు పలకమన్నట్లుగా, ఎండిపోయిన ఎముకలారా యెహోవా మాట ఆలకించండి అన్నప్పుడు, అవి ఆలకించినప్పుడు అక్కడక్కడ చెల్లా చెదిరైపోయిన ఎముకలన్నీ ఒక చోటకి చేరి మరలా అస్థిపంజరంగా తయారై, ఆ తర్వాత నరాలు, మాంసం, రక్తం, యావత్తు జీవం ఆ శరీరంలో ఆ మనిషిలో ప్రవేశించింది. అనగా చనిపోయిన ప్రతి మానవుడు కూడా తిరిగి బ్రతకగలడు. నేను చనిపోయిన తర్వాత నాకు ఇంకా నరకం ఏంటిలే, నేను చనిపోయిన తర్వాత ఏమి ఉండదు అనుకునేటువంటి మూర్ఖులకు ఇదొక గుణపాఠం. నేను చూచుచుండగా నరములు మాంసము వాటి మీదకి వచ్చెను, వాటిపైన చర్మము కప్పెను, అయితే వాటిలో జీవాత్మ మాత్రం లేదు. అప్పుడు ఆయన, నరపుత్రుడా, ఓ ప్రవక్త నరపుత్రుడా, జీవాత్మ వచ్చినట్లు ఇలాగాను ప్రభువు యెహోవా సెలవిచ్చినది ఏమనగా, జీవాత్మ నలుదిక్కుల నుండి వచ్చి హతులైన వీరు బ్రతుకున్నట్లు వారి మీద ఊపిరి విడువుము. ఆయన ఆజ్ఞాపించినట్లు నేను ప్రవచింపగా జీవాత్మ వారిలోనికి వచ్చెను. వారు సజీవులై లేచి లెక్కింప సఖ్యమని మహా సైన్యమాయను అయి నిలిచిరి. ఇలాగన చనిపోయిన వారు తిరిగి బ్రతకగలరా అంటే ఇదొక సాక్ష్యం. చనిపోయిన ప్రతి వారు కూడా తప్పనిసరిగా బ్రతుకుతాం. ప్రభువుకు లెక్క అప్పచెప్పాలి. అవి మంచివైనను సరే, చెడ్డవైనను సరే, దేవునికి ఆ న్యాయపీఠం ఎదుట మనం లెక్క అప్పగించవలసిన వారమై ఉన్నాం. అందుచేత ఈ జీవం ఉండగానే మనం ప్రభు యేసుక్రీస్తు విశ్వాసం ఉంచి మనం సరైనటువంటి రీతిలో
దేవుని వాక్య ప్రకారం చిత్త ప్రకారం మనం బ్రతికినట్లయితే పరలోక రాజ్యానికి మనం చేరుకుంటాం, లేదా నిత్యమైన నరకాగ్నికి లోనవుతాం. అయితే నరకాగ్ని ఏ విధంగా ఉంటుందో ఒకసారి చూడండి. അക്കടെ അഗ്നി ആരത് പുരുക്ക് ചാവത് പുഴുക്കൾ ചാകാത്തതും അഗ്നി ശമിക്കാത്തതുമായ നരകാഗ്നിയിലേക്ക് വലിച്ചെറിയപ്പെടും. దేవుని వాక్య ప్రకారం జీవించిన ఒక స్త్రీ దేవదూతలు వచ్చి పరలోకానికి తీసుకొని వెళుతున్నాయి. അഗതികളെ പരിചരിക്കുകയും ദൈവവചനമനുസരിച്ച് ജീവിക്കുകയും ചെയ്ത ഒരു മനുഷ്യൻ. కనుక ప్రియులారా, కొందరు నిత్య జీవానికి, కొందరు నిత్య నాశనానికి వెళ్ళిపోతూ ఉన్నారు. మరి రేపు ప్రభు యొక్క రాకడ సమయంలో కూడా మన పరిస్థితి ఏంటో ఒకసారి మనం ఆలోచించుకుందాం. ఇవన్నీ ఎప్పుడు జరుగును అంటే ఆఖరు కాలమందు. ఆ కాలమందు అన్నాడు దానియేలు 12వ అధ్యాయం. ఆ కాలమందు నీ జనుల పక్షమున నిలిచినట్టు మహాధిపతియగు మిఖాయేలు నీ జనుల పక్షమున నిలిచినట్టు. జనుల పక్షమున నిలిచిన ఒకే ఒక్కడు ఉన్నాడు. ప్రపంచం యావత్తు ఒకే ఒక్కడు జనుల పక్షమున నిలిచినటువంటి వాడు. ఆయన మనందరి పక్షముగా నిలబడి, మనందరి పక్షంగా ఆయన తన యొక్క రక్తాన్ని కార్చి మన పాప క్షమాపణ కొరకు ఆయన మన కొరకు మృతి చెందాడు. మన పక్షంగా ఈ లోకానికి వచ్చాడు. జాతి, కుల, మత, రంగు భేదములు లేకుండా ఎవరైనా సరే ఒక్క పాపి కూడా జన్మనా జాయితే శూద్ర కర్మన జాయితే ద్విజ వేద పాఠాంతు విప్రుణం బ్రహ్మ జ్ఞానాంతు బ్రహ్మణం. వేదములు చదివినాడు అనగా గ్రంథము చదివినవాడు విప్రుడు అవుతాడు, మంచివాడు అవుతాడు. నీవు వాక్యం చదివినప్పుడు, ఎప్పుడైతే చదవకపోతే వాక్యము చదవనట్లయితే పాపము నీలోనే ఉండిపోతుంది. కనుక ఈ కాలము రాకముందు కొన్ని కాలాలు జరిగిపోయినాయి. 4 కాలాలు జరిగిపోయినాయి. ఇది ఇప్పుడు మనం ఏ కాలంలో ఉన్న ఆఖరు కాలం. అక్కడ దానియేలు గారికి ఒక ప్రతిమను మనం చూడగలం. నెబుకద్నెజరుకు కలలో ఒక ప్రతిమ కనపడింది. ఒక రాత్రి నెబుకద్నెజరు అంటే బబులోను సామ్రాజ్యాధినేత తన మంచం మీద పరుండినప్పుడు అతనికి నిద్ర పట్టక, నా తదుపరి ఈ సర్వప్రపంచం అంతా జయించాడు కదా, ఇదంతా ఏమవునో అని ఆలోచన చేసి పడుకొని ఉన్నాడు. పడుకుంటే దేవుడు సర్వశక్తిమంతుడు, దేవుడు ఒక కళను అతనికి చూపించాడు. ఏమవునో అని కళను చూపించాడు. అది ఏం జరుగుతుంది? దానియేలు గ్రంథం 2వ అధ్యాయము 31వ వచనం. రాజా తాము చూస్తూ ఉండగా బ్రహ్మాండమగు ఒక ప్రతిమ కనబడిన కదా, ఈ గొప్ప ప్రతిమ మహాప్రకాశమును భయంకరమైన రూపము గలదై తమరి ఎదుట నిలిచాను కదా. ఆ ప్రతిమ యొక్క శిరస్సు మేలిమి బంగారమయమైనది, దాని భుజములను వెండివియును, దాని ఉదరము, దాని తొడలు ఇత్తడివియును, దాని పాదముల్లో దాని మోకాళ్ళు ఇనుపదియు, పాదముల్లో ఒక భాగం ఇనుపదియు, ఒక భాగము మట్టిదియు అయ్యుండెను. మరియు చేతి సహాయం లేక తీయబడిన ఒక రాయి వచ్చి ఇనుముయు మట్టియు కలిసిన ఆ ప్రతిమ యొక్క పాదముల మీద పడి దాని పాదములను తుత్తు నీళ్ళుగా విరగొట్టినట్లు తమకు కనబడిన కదా. అంతటా ఇనుమును మట్టియు ఇత్తడియు ఏకంగా దంచబడి స్థలంలోని చెత్తవలే కాగా వాటికి స్థలం ఎక్కడా లేనందున గాలి వాటిని కొట్టుకొని పోయాను. ఆ విరగొట్టిన ఆ రాయి సర్వభూతలమంతా మహాపర్వతము అయిపోయింది. తాము కన్య కళ ఇదే. చూడండి, ఆ రాయి ఎవరు? ఈ బంగారు శిరస్సు,
ఈ బంగారు శిరస్సు ఎవరు అంటే దానియేలు గారు చెప్తున్నాడు. చదువు దేవుని వాక్యం నుండి దానియేలు గ్రంథం 2వ అధ్యాయము 38వ వచనం. రాజా తామే ఆ బంగారు శిరస్సు తాము చనిపోయిన తర్వాత ఈ రాజ్యము కంటే తక్కువైన రాజ్యం ఒకటి లేస్తుంది, అది ఇత్తడి వంటి దగును. పిమ్మట 4వ రాజ్యం ఒకటి లేస్తుంది, అది ఇనుము వంటి రాజ్యముగా ఉండును. ఇనుము సమస్తమైన వాటిని దంచి విరగొట్టును కదా, అది ఇనుము పగలగొట్టినట్లు రాజ్యములన్నిటినీ పగలగొట్టును, పొడి చేయును. ఆ పాదమును వ్రేళ్లును కొంత మట్టుకు కుమ్మరి మట్టిదిగాను కొంత మట్టుకు ఇనుపదిగా ఉన్నట్లు తమరికి కనపడెను. కనుక ఆ రాజ్యంలో భేదములు ఉండును, అనగా ఒకరికొకరు పొసగని వారు అవుతారు. ఈ రాయి ఎవరు? ప్రతిమను మనం చూసాం. ఆ ప్రతిమ ఎవరు అంటే ప్రతిమ అంటే ప్రతిమ కాదు, ఇది బాబిలోను సామ్రాజ్యం. క్రీస్తు పూర్వము 605 సంవత్సరాల క్రితం నుండి 639 వరకు బబులోను సామ్రాజ్యంలో ఉంది సర్వ ప్రపంచం కూడా. ఈ నెబుకద్నెజరు పరిపాలన చేశాడు. ఆ తర్వాత ఇది వెండి పారసీకులు పరిపాలన చేశారు. ఆ తర్వాత ఇత్తడి గ్రీసు పరిపాలన జరిగింది. ఆ తర్వాత ఇనుము రోమన్ల పరిపాలన జరిగింది. ఆ తర్వాత మట్టి, ఇదేంటంటే అన్ని జాతుల వారు ఎవరికల్లా ఇండివిజువల్ స్వతంత్ర దేశాలుగా ఏర్పడ్డారు. ఆ ఏర్పడిన ఈ కాలం ఏ కాలము? ఇప్పుడు ఎవరి దేశం వాళ్ళదే. పాకిస్తాన్దే, ఆఫ్ఘనిస్తాన్, ఇండియా, రష్యా, అమెరికా అన్ని దేశాలు ఎవరికి వాళ్ళు పరిపాలించుకున్నారు, కానీ ఒకరికొకరు పొసగని కాలం. అప్పుడు ఏక సామ్రాజ్యములుగా ఉండేవి. ఇవన్నీ కూడా ఒక్కళ్ళ చేతుల పరిపాలనే జరిగేది. తామే రాజా మీరు చూసినటువంటి ఆ ప్రతిమ ఏంటంటే ఆ బంగారు శిరస్సు ఎవరంటే మీరే. రాజుకు మతిపోయింది. ఏంటంటే నాకు రాత్రి కలలో దర్శనంలో ఒక ప్రతిమను చూశాను. ఆ ప్రతిమను ఏమంటున్నాడంటే ఆ కళను చెప్పండి, కళ భావాన్ని కూడా చెప్పండి. రాజు మర్చిపోయాడు, కనిన కళ రాజు మర్చిపోయాడు. కళను చెప్పండి, కళ భావాన్ని కూడా చెప్పండి. సకల విద్యలో అభ్యసించినటువంటి వారిని ప్రోగు చేసుకుని వచ్చారు. చాలామంది శాస్త్రులు, ఇంకెంతోమంది ఎన్నెన్నో జ్ఞానాలు, భవిష్యత్ జ్ఞానం ఎరిగిన వాళ్ళు, అన్నీ ఎరిగిన వాళ్ళు, సకల విద్యలు అభ్యసించిన వారు వచ్చారు, కానీ ఎవరు కూడా చెప్పలేకపోతున్నారు. ఏమంటున్నారంటే అయ్యా మీరు కళని చెప్తే మేము కళ భావాన్ని చెప్పగలం, కానీ మీరు కళని చెప్పకుండా కళ భావాన్ని మేము చెప్పలేమంటారు. రాజు తన వేలి ఉంగరము అనగా రాజముద్రికను కూడా ఇవ్వడానికి సిద్ధపడిపోయాడు. రాత్రి నిద్ర పట్టక రాజు నిద్ర పట్టని సమయంలో అటు ఇటు కొట్టుమెట్లాడుతూ ఆ కళ భయంకరమైనటువంటి కళ, భయంకరమైన ప్రతిమ, ఆ కళను మర్చిపోయాడు. ఉదయం కళను చెప్పండి, కళ భావాన్ని చెప్పండి అన్నాడు. ఎవరు చెప్పలేకపోతున్నారు. కొంతమంది అంటున్నారు రాజా మీరు కళను చెప్తే కళ భావాన్ని చెప్పగలమంటున్నారు, కానీ నేను కళను మర్చిపోయాను కనుక కళను చెప్పండి, లేదా ఎవరు చెప్పలేకపోతే వీరందరినీ హతమార్చమని ఆజ్ఞ ఇచ్చాడు. ఎవరు చెప్పలేకపోతున్నారు. రాజా ఎటువంటి తత్వవేత్తలైనా జ్ఞానవేత్తలైనా ఎవరు కూడా చెప్పలేనిది, ఈ లోకంలో ఎవ్వరూ కూడా చెప్పలేనిది మీరు అడుగుతున్నటువంటి ప్రశ్న. దానియేలు గ్రంథం 2వ అధ్యాయము 11వ వచనం. అసాధారణమైనది, ఇట్టి సంగతి విచారింపలేము. ఏ మనుషుడును రాజు అడిగిన సంగతి చెప్పజాలడు. ఏ చక్రవర్తియు ఏ అధికారియు శకునగాండ్రును గారడి విద్య గలవారును కల్దీల యొద్దను ఇట్టి సంగతి ఎవ్వరు కూడా ఇటువంటి సంగతి విచారింపలేదు. దేవతలు కాక మరి ఎవరిని ఈ సంగతిని చెప్పజాలరు. దేవతలు శరీరుల మధ్య ఉండరు కదా. అందుకు రాజు కోపం తెచ్చుకొని అత్యాగ్రహం గలవాడై బబులోని జ్ఞానులందరినీ
సంహరింపవలనని ఆజ్ఞ ఇచ్చాను. రాజ్యంలోని జ్ఞానులను సకల విద్యలు అభ్యసించిన వారిని చంపేయమన్నాడు రాజు. అది దానియేలుకి తెలిసింది. దానియేలుకి తెలిసి ఎందుకో అంతమందిని హతమార్చాలి నేను చెప్తాను, కానీ దేవతల ఆత్మ కలిగిన వాడు కాదు, నాకు దేవుని ఆత్మ కలిగిన నేను కాదు చెప్పేది, దేవుని ఆత్మ పరలోకమందున్న మర్మములను బయలుపరచు దేవుడు ఒకడు పరలోకమందు ఉన్నాడు. అంత్య దినములలో కలగబోవు దానిని ఆయన రాజుకు నెబుకద్నెజరుకు తెలియజేసినారు. అంత్య దినములలో జరగబోవు దానిని. కనుక అంత్య దినములో జరగబోయేది ఇది. అంత్య దినములు ఎప్పుడంటే ఇదే అంత్య దినములు, ఆఖరి దినములు, యుగ సమాప్తి. దానియేలు వచ్చాడు, రాజుకు చెప్తున్నాడు, అయ్యా మీరు ఒక పెద్ద ప్రతిమను చూచారు. ఆ ప్రతిమ శిరస్సు బంగారంతో చేయబడినది, అలాగనే రొమ్మును దాని భుజములు వెండితో చేయబడినవి, తొడలు ఇత్తడితో చేయబడినవి, మోకాళ్ళు ఇనుముతో చేయబడినవి, పాదములు మట్టి, ఒక భాగము మట్టి ఒక భాగము ఇనుముతో చేయబడింది. రాజా మీరు కన్నిన కళ ఇదే. ఇదిగో ఆ బంగారు శిరస్సు ఎవరు అనుకున్నారు రాజా? మీరే. 38వ వచనం, రాజా తామే ఆ బంగారు శిరస్సు తాము చనిపోయిన తర్వాత ఈ రాజ్యం అంతా ఏమైపోద్దాం అనుకున్నారు కదా, మీరు చనిపోయిన తర్వాత మీకంటే తక్కువ అయినటువంటి రాజ్యం ఒకటి లేస్తుంది. అది ఎవరు? అటు తర్వాత మూడవ రాజ్యం ఒకటి లేచును, అది ఇత్తడి వంటి తగును. పిమ్మట 4వ రాజ్యం ఒకటి లేచును, అది ఇనుములే బలముగా ఉండును. సమస్తమైన వాటిని దంచినట్లుగా, అది సమస్తమైన ఇనుము పగలగొట్టినట్లుగా అవి రాజ్యములన్నిటినీ పగలగొట్టు పొడి చేయును. మిగిలిన భాగం వచ్చే ఎపిసోడ్లో చూద్దాం. ప్రార్థన చేసుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా తండ్రి, మీ అత్యంత అపారమైన ప్రేమను బట్టి మీకు వందనాలు. మీరు రాకడను గురించిన వర్తమానములు మేము వినటానికి మీరు మాకు ఇచ్చిన యోగ్యతను బట్టి మీకు వందనాలు. నాయన ఇదిగో ఎవరైతే వింటున్నారో, ఎవరైతే ఈ వాక్యమును అర్థం చేసుకుంటున్నారో, నీ రాకడకు సిద్ధపడినట్లుగా సహాయం చేయమని నజరేయుడైన యేసు నామములో వేడుకొనుచున్నాము పరమ తండ్రి.